국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 하늘도 무심하다는 말이 절로 나옵니다. 경남 앞바다와 동해안 남부 해역을 제외한 대부분 해역에 풍랑특보 내려졌고요. 강풍특보와 한파특보까지 내려졌습니다. 매서운 바람과 추위, 거친 바다까지 여러모로 출조하기에 좋은 조건이 아닌데요. 안타깝지만 특보는 당분간 이어질 것으로 전망됩니다. 전반적인 바다낚시 지수 보시면 특보가 지수에도 잘 반영되어 있습니다. 동해안 일부 포인트를 제외한 나머지 지역은 붉은 경고등이 가득합니다. 오후가 되어도 바다는 계속 거칠 것으로 전망됩니다. 전해역의 바람이 강하게 불겠고 물결도 대체로 높게 일겠습니다. 먼저 서해안부터 알아보시죠. 매우 나쁨 들어온 가고도 보시면 파고가 3m 가까이 되겠고 바람도 초속 14m로 웃돌겠습니다. 상황등도 또한 물결이 2m가량 높게 있는 데다가 역시나 강풍으로 출조 어렵겠습니다. 오후는 국화도마저 매우 나쁨으로 떨어지겠습니다. 오전보다 바람이 더 강해지겠습니다. 출조 가능한 포인트가 보이지 않네요. 실내에서 장비 점검이나 이론 공부를 추천해드립니다. 남해안 신지도 유일하게 보통 들어왔습니다. 물결 아주 잔잔한데요. 다만 바람이 출조 여부를 결정짓겠습니다. 바람이 초속 14m의 세기로 불기 때문에 캐스팅이 어려울 수 있겠습니다. 오후도 신지도는 보통이지만 바람은 여전히 강할 것으로 예상되니까요. 가급적 출조는 자제하시는 게 좋겠습니다. 동해안 아야진항을 제외한 3포인트 모두 보통입니다. 하지만 바람이 우리의 발목을 잡겠네요. 대체로 초속 10m를 넘기겠습니다. 오후도 마찬가지로 강풍 때문에 낚싯대 던지기는 힘들겠습니다. 더군다나 강원도와 울산은 한파특보까지 내려져 맹추위가 예상됩니다. 여러모로 해상활동하기 어려운 날씨가 되겠습니다. 제주도 서귀포 보통 들어왔지만 기쁘지 않네요. 잦아들 줄 모르는 강한 바람이 원망스럽기만 한데요. 그래도 우리의 안전이 무엇보다 중요하니 무리한 출조는 자제하시기 바랍니다. 오후도 마찬가지입니다. 서귀포와 성산포는 다른 곳에 비해 물결이 낮게 일겠지만 역시 바람이 강하게 불겠습니다. 바다가 안정을 찾을 때까지 잠시 기다려 주시기 바랍니다. 지금까지 내일의 바다낚시 지수였습니다.